ఫర్ సక్సెస్ కి. వరకు తెలియకపాయే మా మధ్య తరగతి బతుకులు ఆగమాయే. అయ్యో పాపం అని తోడే కరువాయే. లాక్డౌన్ తోటి కష్టాలే శురువాయే. అయ్యో పాపం అని తోడే కరువాయే. లాక్డౌన్ తోటి కష్టాలే శురువాయే. బలికోరే రోగమొకటి వచ్చిందని ఇంటనే ఉండాలని అన్నారు అందరినీ. ఊడిపోయేసారు ఇంటి ఖర్చులేమో చాంతాడు అంత బారు. ఉన్న కొలువు కాస్త ఊడిపోయేసారు ఇంటి ఖర్చులేమో చాంతాడు అంత బారు. అప్పులెన్నో చేసి తడిసి మోపెడాయసారు. మోయలేక గుండె బక్క చిక్కిపోయేసారు. తెల్లారే పొత్తు గడిచిపోయేదట ఈ సగటు జీవితాలకు భరోసా ఎట్ట. అయ్యో పాపం అని తోడే కరువాయే. లాక్డౌన్ తోటి కష్టాలే శురువాయే. అయ్యో పాపం అని తోడే కరువాయే. లాక్డౌన్ తోటి కష్టాలే శురువాయే. బలికోరే రోగమొకటి వచ్చిందని ఇంటనే ఉండాలని అన్నారు అందరినీ. మేం మధ్య తరగతోళ్ళం రోడ్డు మీదికొచ్చి మేం చెయ్యి సాపనోళ్ళం. ఆత్మాభిమానమున్న మేం మధ్య తరగతోళ్ళం రోడ్డు మీదకొచ్చి మేం చెయ్యి సాపనోళ్ళం. బ్యాంకులను నమ్మించి మోసం చేసేటోళ్ళు వేల కోట్లు సంపాదించి పారిపోయేటోళ్ళు. భారతదేశంలో బలిసిపోయారంట. కోవిడ్ కన్న ప్రమాదం వీరేనంట. అయ్యో పాపం అని తోడే కరువాయే. మా సామాన్యులకు బ్రతకడమే బరువాయే. అయ్యో పాపం అని తోడే కరువాయే. మా సామాన్యులకు బ్రతకడమే బరువాయే. బలికోరే రోగమొకటి వచ్చిందని
కష్టమాయే అయ్యో పాపం అని తోడే కరువాయే లాక్డౌన్ తోటి కష్టాలే శురువాయే అయ్యో పాపం అని తోడే కరువాయే లాక్డౌన్